కనెక్ట్ చేసేసాను చూడండి. డింగ్ డింగ్ డింగ్. నేను ఎప్పుడు మైక్రోసాఫ్ట్ ఎడ్జ్ ఓపెన్ చేసినా ఓపెన్ అవుతుంది. సి ఇలా జరిగింది. దీని వెనకట్ల ఇక్కడ బ్యాటరీ ఉంది, యూఎస్బి కూడా ఉంది. యూఎస్బికి కనెక్ట్ చేసి బ్యాటరీ మన ఇంట్లో స్పేర్ బ్యాటరీ ఒకటి ఉంది, అది పెట్టి చేశాను. కనెక్ట్ అయిపోయింది. సి ఇంత ఎలా ఉందా. ఇలా తిరుగుతుంది మౌస్. నేను ఇలా పట్టుకొని దీన్ని ఇలా నేను రిఫ్రెష్ కూడా చేయగలను.